গরুগুনতা উপাস। ঠিক মতো ঘাস খার না, গুড়া খার না। হায় আল্লাহ, গরুগুনতার জেরা মরি গেছে আমার লাখান। ঘাস এক জাগা কাটতাম অইতো। ভাই, তোমায় কিতায় খালি খুচা মারি পেটর মাঝে ধরে রে। আল্লাহ দিলে বউত ভালা লাগতা। কে আফজল? আফজল? কিতা বাবা? ও গুলাম ভাই, চাই রে, ঘাস এক জাগা কাটিয়া লইয়া। না, মানে, জানতে মনে হয় তোমার পেটর মাঝে কিতায় খুচা মারি ধরে, ও, মন্তাজ আলী রে। কিতা কররায় রে ভাই? তোমার কুনু অসুবিধা করের নি? হ্যাঁ? অসুবিধা করের নি? দেখি রে বড়, তুমি আর আমার লগে মাতিও না। তুমি আমার এক অপারেশন করছিলায় নি, বুঝা গেছিল গরু জবো করছো উঠাইয়া। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, মুনাফিকর লাখান মাতিও না, না করলাম। এরে হুনো, মেডিকেল গেলে এক বস্তা টেকা লাগলো নে, তোমার 400-র ভিতরে অপারেশন শেষ করছি ভাই। ওই, যে অপারেশন করছো তুমি, ডাক্তারে করে ডাক্তার কিনা নো। আমার বাবার অপারেশন করে বাবার পেটর ভিতরে বাইসা তুমি বেগা ভরিয়া লইয়া গেছো গিয়া। মন্তাজ আলী, তোর ফুয়া ইতা নাডিলামি কিতা মাতে বে? কার বাইচ্চা আমি লইয়া গেলাম গি? হে আমার গাছর এক কপাতত জন্মিছে, ও গুলাম দেখালো, দেখালো গাছ। তোর পাও খানো ধরলাম রে ভাই, কথা সিলাই লইয়া যাইতা। কোন ঘটন ঘটবো রে ভাই, তোর পাও খানো ধরছি, হ্যাঁ? কথা করিস না রে ভাই। সমস্যা করতো কিনি বা? অপারেশন অওয়ার আজ এক মাস অইয়া আছে, এখন আস্তে আস্তে টানা রে ভাই। আমার গরু বাছুর উপাস, আমি ঘাস কাটা যাইতাম। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, এক মাস নায় রে ভাই, এক মাস অইলে কিতা অইবো? আরো বউত কাম তোমার পেটর ভিতরে বাকি রইছে। আরো কাম বাকি রইছে, কিতা কবা? ও বাবা, মনে হয় আমার ভাই বোন আরেগু রইছে। ইগুন তাই তাই নারী না ডাক্তারে ডাক্তার। বোন কো? না বা, আমার ভাই বোন নাই আর। দূর বেটা, এবলা করে এবলা। ভাই বোন কুত্তা না। আমার তাই চলি। তোর পেটর ভিতরে নানি আমার এক না, এরে, বউত বড় এক জিনিস রই গেছে। ও ডাক্তার সাব, কিতা রইছে? না, ওই যে না, আগে যেন ভাই বোনে গুনার নিত লাগি তোমার বেগে করি, ও তার হাত পা কুনুতা রই গেছে। দূর হারামজাদার ফুয়া, ইতা কুনতা না। আমার তাই চলি। মন্তাজ আলী, এক কাম করো, দাঁড়িয়ে বাজে নানি। ফট করিও না, হুতি যা রে ভাই। তোর পেটর ভিতরে ভাই হামাই মার মারি, বুঝছত নি? ও না যাই, বেদি যা ডাক্তার বেটার মাত। তুমি হয়তো বড় বুড়া বেটা, বাবার পেটর ভিতরে আমি আবার বাড়ি ভাই কিলান। ও, ইতা কিতা মাতুন? আল্লায় মাফ করুক। মাই গো মাই, কিতা খুচা মারি ধরে। যে হালতে সিলাই টানছে আমার। খুচা মারি ধরে? বুঝরায় না রে বা মন্তাজ আলী, আরে হুনো। তোমার ভিতরে নানি বউত বড় এক জিনিস রইছে, বুঝছো নি? হে শালো নানি, তার যদি রাগ উঠে, নাড়ি ভুড়ি নানি দলা করি কাটি লিবো। কিতা এমন রইছে আমার পেটর ভিতরে? এক মাস বাদে আবার আইছো আমার পেট কাটাত। সমস্যা আছে, ইখান পরে কইবো নে, এখন থাটি লইয়া, এরে হুন, ভাই নানি, থাটি লইয়া বেটা, এরে হুন, তোর পেটর ভিতরে ভাই হামাই মুয়ার বাড়ি মুছে, নিজে সিলাই করি দিলে একটা টেকা দিও না। দূর, ওটা কিতা মাতরে? এ, আফজল, আফজল। কে আমার? ও থাটি কথা কইয়া বাবা লিয়া দৌড়িছে। আরে বেটা রে। আব্বা, খালি কুকাইন না জানো, বুঝছো নি? যেহেতু ডাক্তার দেখাই আপনার লাগি ঔষধ আনিছি, তাইলে ইনশাল্লাহ কমি যিবো। এবারে ফাইল একটা দিছে আপনার, শরীরও শক্তি পাইবা, বুঝছো নি? খালি কুকাইন না জানো। ও বেদনা, ও মাই। ওই যা মুনুক্কা, ওখানটা সারি দুক্কা, ওখানটা দেখলে শরম, ওখানটা সারি দুক্কা। না রে বা, ছাড়লে অইতো না, যদি লাগি যায়। আরো লাগলে দুখ মিলে, লাগলে দুখ মিলে। লাগলে দুখ মিলে রে আটক। বাবা। হায় রে হায়। যদি ফির ছাড়লে অইতো, তো সময় গুতা মারি গালিয়া দিলাইলাম। মাই গো। ওখানে জায়গা তো অইছে। আটক কাটতে। হায় রে বেদনা। যা। মারে যার কি রে বাবা। এ মতই। মতই। এ মতই। এই তোর মন কুনানো? সাদিয়ার ভিতরে। সাদিয়ার ভিতরে? আটক, আটক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, জি? তান কিতা অইছে? চাচাজি আর কইরা নি, দুঃখর বিষয় কারে কইতাম। আমার হউররে ডাক দিলাইছে, দোয়া করবা। এ মনাই, ইতা কিতা মাতো তার কিতা অয়? তাইন তোর হউর নায় নি? জি, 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 চাচাজি। কাগজ পত্রে দলিলে তো আস্তা বলে আমার হউর, বুঝছো নি? কিন্তু সাইনবোর্ড একটু কালা। ও মাই। ইয়া আল্লাহ, আব্বা, ও মাই গো। চিল্লাইন না জানো, বুঝছো নি? আপনার চিল্লানি লইয়া আর আপনার আটা লইয়া আস্তা গাঁওত কিন্তু জানি সমালোচনা চলের। কিতা চাচাজি? আরে বেটা, আমি কালা দলা ইতার কথা কইরাম না। আমি কইরাম, ই বয়স। ইয়া আল্লাহ, চাচাজি, আপনে মনো কররা মুসলমান দিলাইছইন, চিন্তা, চিন্তা, চিন্তা। ইতা কুনু কিছু না, আপনারে কইলাম বারবার। লঙ্গি কান্দা সারিয়া আটিতা কষ্ট করি। আমার হউরর ফিসলি সিফার মাঝে আনি, ও অত বার না। গুটলি ধরিয়া, বড় একটা অইছে। এ মনাই, হ্যাঁ? দাদারে আধা পারা হিকাইস না। আমি মুসলমানি দেওয়ার সময় ওলা লঙ্গি ধরছি, সেম তো ওলা ধরা তাইন, মুসলমানি অইছে তাইন। কথা এ বাবা, মুসলমানি অখন নাই, অত বড় বরন একটা। মুসলমানি দিছে, ইটা হুরুতা থাকতে বুঝছো নি? ও উলা লাল অইয়া একবারে ও উলান গুটা বান্ধিছে, বুঝছো নি? ও। পুরা গন্ডারও গুটা রেখা। ওই রে বাবা, ও গুটায় আর থাম পাররাম না রে বাবা। ডাক্তার উক্তর দেখাই লইয়া আইছি। ও আচ্ছা, ওখান? জি না, ওখান নায়, ওখান কউক্কা। আমি হুরু থাকতে মুসলমানি দিছি, same to same. বলে আমি আমার লঙ্গিত ধরছিলাম, তাইনে লঙ্গিত ধরছইন, অতএব মুসলমানি অইছে তাইনে। দূর, তুই ইতা মাতিস না। এ মতই, এই, আমার হউর বে কিতা মাতরে বুঝরে, একটু বাটে মাত। লগে ছাড়িয়া যাইত না। মনাই। জি। ইগু পাগল, ইগুর কথা বাদ দে। জি। তানরে ডাক্তার দেখাই আনছস নি? জি, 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 ডাক্তার দেখাইয়া লইয়া যাইরাম বাড়িত, বুঝছইন নি? ডাক্তার সাবে দেখিয়া উঠিয়া বরন ওটা গলার লাগি ঔষধ দিছইন, এর মাঝে ভিটামিনর ফাইল একটা দিছইন, বুঝছইন নি? ও যাইরাম গি বাড়িত লইয়া। ও মাই গো। আচ্ছা, তো যাগি। দোয়া করিও রে বা আমজাদ ভাই। ও, দোয়া আছে। মরণটা দিলা গালি গিয়া। আটুক, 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 আটুক। যাই গি, চাচাজি দোয়া করা উচিত নি? ওষুধ খাওয়াইছ ঠিক মতো। জি, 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 জি। বেজাগার মাঝে অই গেছে, নাইলে নিজে গালিয়া দিলাইলাম না, বুঝছইন নি? আর হউর তো। আচ্ছা, তুই আর ডাক্তার অই গেছিস। জি না, জি না, জি না, জি না। যা। এ মতই। মতই। এই, তোর মন কুনানো? বারবার ডাকা লাগে। আমি বারে বারে কই না নি, সাদিয়ার ভিতরে আমার মন। সাদিয়ার ভিতরে খালি সাদিয়া, সাদিয়া মারাইস না। সাদিয়া তো আমার আছে, আমার মনরে বাদিয়া। আমি যাইরাম কাদিয়া, কাদিয়া। আচ্ছা, ঠিক আছে। বুঝইন না আপনে। ভালোবাসা কারে কয়?